Haphangni development samungno kasunani bagwi chaitokmung khlai tongo kebengnai bodol. Lukurokni sanmungno twi politics khlai tongo borok. Twi kwlwgwi bororokno kwmangmao khiklainani samung khlai tongo borok. Srangsal sanjo jorao BJP tangnogo kaisa kokthum panda khlaiwi abo haino koksilchamung tisakha BJP ni khukpang Nabendu Bhattacharya. Srangsalo BJP tangnogo kaisa kokthum panda khlaiwi hasteni kebengnai bodolni koksilchamungno phirokmung rwkha BJP ni khukpang Nabendu Bhattacharya. Kokthum pandao BJP ni khukpang Nabendu Bhattacharya sakha, flood wngwi nok huk baijaknairokno eba maikhul twi lomjaknairokno nangmani chubachu rwjakya hwnwi kebengnai bodolni adongrok je koksilchamung tisamani, abo wngkha political mileage naharnani kaisa policy hwnwi. Flood wngmani jorao hasteni joto political bodolni adongrokno twiwino khlaijakha kokcha panda, arobo mungsa phano kok sanani kwrwijak bwle borok. Tamoni bagwi hwnmani le jwngjalo klaijak lukurokni ganao bachanani muchungmani kwrwi borokni hwnwi. Haphangni development samungno kasunani bagwi chaitokmung khlaiwi tongo kebengnai bodol. Lukurokni sanmungno twiwi politics khlaiwi tongo borok. Twi kwlwgwi bororokno kwmangmao khiklainani samung khlaiwi tongo borok. Srangsal sanjo jorao BJP tangnogo kaisa kokthum panda khlaiwi abo haino koksilchamung tisakha BJP ni khukpang Nabendu Bhattacharya. আইন শৃঙ্খলার কথা আমি আগেই বলেছি। এই রাজ্যের আইন শৃঙ্খলা সম্পর্কে আর কত বলব? সদর এসডিএম হত্যাকাণ্ড, এটা বামেদের সাফল্য। শহরে বিধায়ক খুন হন, এটাই তাদের সাফল্য। আরো আগে যাই, 98 সনে আদালত চত্বরে নজিরবিহীন ঘটনা, নিজ কক্ষে জেলা জজ নিগৃহীত, 12 নেতা জেল হাজতে। আর পরবর্তী সময় বিলোনিয়ার ঘটনা তো আপনারা জানেন, এটা আপনারা অবশ্যই ভুলে যাননি। আদালতের ঘটনা। সন্ত্রাসবাদ যখন এই রাজ্যে চরমে, তখন তৎকালীন সময়ের মুখ্যমন্ত্রী বলছেন, সন্ত্রাসবাদ দমনে রাজ্যের দায়িত্ব কার্যত অস্বীকার করলেন মুখ্যমন্ত্রী। পত্রিকায় ফলাও করে প্রকাশিত, মুখ্যমন্ত্রী বলছেন, সন্ত্রাসবাদ দমনে রাজ্যের কোনো ভূমিকা নেই, কেন্দ্রীয় সরকারের দায়িত্ব। ঠিক আছে, কেন্দ্রীয় সরকার দায়িত্ব নিয়েছে, সন্ত্রাসবাদ যাতে আর এখানে মাথাচাড়া দিয়ে না উঠতে পারে, তার জন্য ব্যবস্থা নিচ্ছে কেন্দ্রীয় সরকার। এখন আপনাদের সমস্যা কোথায়? আপনারা নতুন করে সৃষ্টি করতে পারছেন না, সেখানেই আপনাদের সমস্যা। এটাও 98 সনের ঘটনা, তৎকালীন মুখ্যমন্ত্রী এই কথা বলেছেন। রাজ্যসভায় চর্চা হয়েছিল, আমাদের এ রাজ্যের তৎকালীন স্বাস্থ্যমন্ত্রী বিমল সিনহা হত্যাকাণ্ডের পর রাজ্যসভায় এই আলোচনার পর মুখ্যমন্ত্রীকে তলব করা হয়েছিল। খবরের কাগজটা আবার খুলে দেখে নেবেন আপনারা, আছে। তখনকার সময় মুখ্যমন্ত্রীর অবস্থানটা কি ছিল? যাই হোক, আমরা দায় এড়াই না। আইন শৃঙ্খলা পরিস্থিতি তো এখন অনেক আধুনিক ব্যবস্থা দিয়ে এসছে, যাতে কোথাও কোনো ঘটনা ঘটলে দ্রুত ব্যবস্থা নেওয়া যায়। যারা অপরাধ সংঘটিত করছে, তাদের বিরুদ্ধে ব্যবস্থা নেওয়ার জন্য আধুনিক অনেক ব্যবস্থা দিয়ে এসছে। আমাদের সদিচ্ছাও আছে এবং তার ফলও আপনারা দেখতে পাচ্ছেন। ছাড় পাওয়ার কোনো সুযোগ নেই, সে যেই হোক না কেন। আমরা এই রাজ্যের, মানে, আরেকটা বিষয় আমরা দেখছি, বিভিন্নভাবে বলার চেষ্টা করা হচ্ছে সাম্প্রদায়িক সম্প্রীতি নষ্ট করে। এইটা কিন্তু এই মানে 18 নির্বাচনে যখন কোনো কোনো নেতারা আঁচ করছিলেন যে ভারতীয় জনতা পার্টি, তারা তো ভাবতে পারেনি ভারতীয় জনতা পার্টির সরকার চলে আসবে। তো যারা আঁচ করছিলেন বিজেপির ক্ষমতা বাড়ছে, তখন থেকে তারা এই অপপ্রচারটা শুরু করেছিলেন। অনেক ক্ষেত্রে একটা সময় অবধি তারা এর সুফলও পেয়েছেন, কিন্তু এখন অবস্থার পরিবর্তন হয়েছে। বক্সনগরের যে নির্বাচন হয়েছে, উপনির্বাচন, তা তাদের শিক্ষা দিয়ে দিয়েছে। এবং পরবর্তী সময় লোকসভা নির্বাচন যে ফলাফল এসেছে, তো এই সমস্ত বিষয় থেকে শিক্ষা নেওয়া উচিত। যাই হোক, রাজ্যের মানুষকে এভাবে বিভ্রান্ত করার যারা চেষ্টা করছেন, তাদের বিরুদ্ধে আমরা একটা দায়িত্বশীল রাজনৈতিক দল হিসেবে আমাদেরও কিছু কর্তব্য আছে, মানুষের সামনে বিষয়গুলি তুলে ধরা। আমরা একটা সিদ্ধান্ত নিয়েছি, আগামী 4 তারিখ এই সদর শহর এবং সদর যে গ্রামীণ জেলার যতগুলি মণ্ডল আছে, এগুলি বাদ দিয়ে রাজ্যের বিভিন্ন জায়গায়, রাজ্যের 46টি যে মণ্ডল রয়েছে, এই 46টি মণ্ডলে পৃথকভাবে একযোগে বিকাল 3টায় প্রতিবাদ মিছিল সংগঠিত করা হবে। আমাদের কার্যকর্তারা বেরোবেন। আর সদর শহর ও সদর গ্রামীণ জেলা, এই ক্ষেত্রে যে সমস্ত মণ্ডল আছে, এই মণ্ডলের সদস্যরা, আমাদের কার্যকর্তারা আগরতলায় সেদিন সামিল হবেন বিক্ষোভ কর্মসূচিতে, ওই সেই একই সময় বিকাল 3টা। অর্থাৎ সারা রাজ্যে একযোগে বিভিন্ন মণ্ডলের কার্যকর্তারা এই সমস্ত অপপ্রচারের বিরুদ্ধে, বিরোধীদের চক্রান্তের বিরুদ্ধে এবং রাজ্যকে হেয় প্রতিপন্ন করার যে অভিসন্ধি, যে চেষ্টা, তার বিরুদ্ধে সোচ্চার হবে। A salni kokthum pandao manjakha BJP ni haste tangphang Amit Rakshit tei Bipin Debbarma no khobwi BJP ni kubun ojamarok. Rajakhor Agulini simi Pranamni kokthum Chini Khorang. Chini langmani joto jorano belai kheno nangkukmani. Chini mokol chwngno o jorano tongthokna bagwi chubao. Haiphano chwng chini mokolno naikolna korwi thango. Muitu narwkdi. 90% vision loss chwng jora jorao check up khlaijakma baino mwthagwi mano. Ashwini Netralaya norokni mokolni hamkraini bagwi salbubrumno tongo. Borokni modern equipments tei skilled sak ham nainairok jephru phano tongo norokni bagwi. Ashwini Netralaya ni bwkhaktwi Osa mwtaini jotono no kha kaham yapharo. Hambai. Ashwini Netralaya, better eyes for a better tomorrow.